가족끼리 펜션 놀러 갔는데 방이 하나밖에 없는 거임. 어쩔 수 없이 다 같이 자게 됐는데 밤에 잘 자다가 갑자기 아빠가 극대노해서 누가 코를 이렇게 고는 거야? 소리쳤고 온 가족이 깼음. 근데 엄마도 동생도 다 깨서 서로 아니라고 난리남. 씩씩대던 아빠가 다시 누워서 자는데 갑자기 들려오는 콩콩. 범인은 아빠 본인이었음. 다음날 온 가족이 아빠 코골이 성대모사 개인기 만들고 여행 내내 놀렸더니 아빠는 가족들 몰래 코골이 치료 방법 알아보고 메디너스 코리아에서 양압기를 구매함. 이후 코골이가 없어지자 아빠는 당당하게 펜션 예약했고 가족들의 놀림도 사라졌다는 이야기. 메디너스 코리아는 호흡기 질환의 다양한 홈헬스케어 서비스를 제공함.